道士，我唔係道士嚟嘅，揸住。哦係，我南無佬嚟嘅啫，南無佬點同道士咧唔同噶嘛？唔同。南無佬，咁南無佬做啲咩㗎？做啲咩都係嗰啲嘢啦。嘅？都係嗰啲嘢啦，都係嗰啲嘢，咁即係做乜嘢啊？都係嗰啲鐵板神數、太乙神數、六壬神數、紫微斗數、敲龜殼、盲婆摸骨、甲年生、甲八字、小兒喊驚、白日咳、文王卦、武王卦、頭七打齋、尾七招魂、子平八字、三世書、神傷金鉸剪、神傷鐵關刀。驅神捉鬼、捉邪捉妖、搞神搞鬼、呃神騙鬼、雞頸橋、打小人、燉米解夢、照水碗、攝太歲、解穢酒、拜三煞、拜四角、拜灶君、南洋降頭、雙西趕屍、西洋。阿雲爺，哈，仲捉你唔到？正話分明有講到雙西趕屍嘅喎，我冇講到雙西趕屍，我聽得好清楚嘅。正話你話鐵板神數、太乙神數、六壬神數、紫微斗數、敲龜殼、盲婆摸骨、甲年生、甲八字、小兒喊驚、白日咳、文王卦、武王卦、頭七打齋、尾七招魂、子平八字、三世書、神上金鉸剪、神上鐵關刀、鐵關刀。好，驅神趕鬼、捉邪捉妖、呃神騙鬼、搞神搞鬼。雞頸橋打小人，問米解夢照水碗，攝太歲解穢酒，拜三煞拜四角拜灶君，南洋降頭雙西趕屍，西洋占星，哈哈哈！失禮。